అండి అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం స్వరాజ్ 843 ఎక్స్ఎం బండి అనమాట సెకండ్ హ్యాండ్లో అయితే తీసుకొచ్చాను. ఈ యొక్క వెహికల్ కావాలని చాలా మంది అయితే అడుగుతున్నారు అనమాట. అలాగే ఈ వీడియో మొత్తం డీటెయిల్గా చెప్పే ముందు మన ఛానల్ ఇంకా ఫస్ట్ టైం చూస్తే ప్రతి ఒక్కరు కూడా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే నేను విజయవాడ అవతల తిరువూరు అనే మండలానికి అయితే వచ్చానమాట. వచ్చి అక్కడున్న ఒక షోరూమ్ గురించి అయితే వీడియో చేశానమాట. స్వరాజ్ సంబంధించిన షోరూంలో సెకండ్ హ్యాండ్ వెహికల్స్ ఉంటే చేశానమాట. ఆ యొక్క వీడియో ఇంకా చూడకపోతే చూడండి. ఇంకా సబ్స్క్రైబ్ చేసుకోకుండా చూసేవాళ్ళు కూడా ఎవరైనా ఉన్నా సరే మీ యొక్క ఛానల్లో మీ యొక్క వెహికల్ ఏదైనా అమ్మాలనుకున్నా, అలాగే మీ దగ్గర ఉన్న వెహికల్స్ గురించి మన ఛానల్లో వీడియో చేయాలనుకున్నా నేనే మీ దగ్గరికి అయితే వస్తానమాట. మీ దగ్గర ఎన్ని వెహికల్స్ ఉన్నాయో మెన్షన్ చేయండి. నేను దాన్ని బట్టి మీ యొక్క లొకేషన్కి అయితే వస్తాను, వీడియో అయితే చేస్తానమాట. దాని గురించి మనం వీడియో అయితే చేయడానికి అయితే రెడీగా అయితే ఉన్నాం. మీకు ఎక్కడైనా సరే ఏపీ తెలంగాణలో ఎక్కడున్నా సరే నాకైతే వాట్సాప్ చేయండి, నేను మీ దగ్గరికి వస్తాను. మీ దగ్గర ఉన్న వెహికల్స్ గురించి వీడియో అయితే చేస్తానమాట. నిన్న తిరువూరు అనే మండలానికి అయితే వచ్చాను. అక్కడున్న ఎన్టీఆర్ డిస్టిక్లో తిరువూరులో ఉన్న వెహికల్స్ గురించి వీడియో అయితే చేశాను. ఒకవేళ దగ్గరలో ఉన్న వాళ్ళు తీసుకోవాలనుకున్న వాళ్ళు మంచి రీజనబుల్ రేట్లు అయితే వచ్చాయన్నమాట. సెకండ్ హ్యాండ్లో అన్ని రీజనబుల్ రేట్లు అయితే ఉన్నాయన్నమాట. ఒకసారి అయితే చెక్ చేసుకోండి. అక్కడ కూడా ఉన్న వెహికల్స్ గురించి తెలుసుకోండి, వెళ్ళి తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే మీకు ఆంధ్రాలో కానీ తెలంగాణలో కానీ సెకండ్ హ్యాండ్ వెహికల్స్ కావాలనుకున్నా సరే నాకైతే మెసేజ్ చేయండి, నేను మీ దగ్గరికి వస్తాను, వచ్చి వీడియో అయితే చేస్తాను. మీ దగ్గర కనీసం 10 నుంచి 10 కన్నా ఎక్కువ ఉండేటట్టు అయితే ఉంటేనే వీడియో అయితే చేయడానికి అయితే వస్తానమాట. 1-2 వెహికల్స్ ఉంటే రావడానికి కొద్ది కష్టం అయితే ఉంటుంది. కాబట్టి మీ దగ్గర 10 కన్నా ఎక్కువ ఉంటే సరే నాకు మెసేజ్ చేయండి, నేనైతే మీ దగ్గరికి అయితే వస్తాను, వచ్చి వీడియో అనేది చేస్తానమాట. రేపు సండే వచ్చే సండే ఏదైతే ఉందో ఆ రోజు నేను గుంటూరు అయితే వస్తున్నాను. ఒకవేళ గుంటూరులో మీ దగ్గర వెహికల్స్ ఏమైనా ఉన్నా సరే నాకు మెసేజ్ చేయండి, నేను వచ్చి వెహికల్స్ గురించి వీడియో అయితే చేస్తాను. ఈరోజు మనకి స్వరాజ్ 843 ఎక్స్ఎం బండి అనమాట సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. స్వరాజ్ 843 ఎక్స్ఎం బండి అనమాట 2016 వెహికల్ అనమాట. ఇది వచ్చేసి 2016లో ఈ యొక్క వెహికల్ అయితే తీసుకున్నారు. ఆల్మోస్ట్ ఒక 7 సంవత్సరాలు అయితే అవుతుందన్నమాట ఈ యొక్క వెహికల్ తీసుకొని. 7 సంవత్సరాల వెనకమల బండి అనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్నీ టోటల్ వర్కింగ్ కండిషన్ అనమాట. ఎలాంటి ప్రాబ్లం అయితే లేదు. ప్రైస్ చూసుకుంటే మనకి 2,80,000 అయితే చెప్తున్నారు. చాలా తక్కువ అనమాట. మాట్లాడుకుంటే కొద్దిగా అటు ఇటు తగ్గడం జరుగుతుందన్నమాట. రీజనబుల్ రేట్కి అయితే వచ్చే అవకాశం కూడా అయితే ఉంటుంది. 2016 కాబట్టి 2,80,000 మాత్రమే చెప్తున్నారు. అది కూడా స్వరాజ్ 843 ఎక్స్ఎం బండి అనమాట. చాలా మంది అయితే అడుగుతున్నారు స్వరాజ్ 843 ఎక్స్ఎం బండి కావాలని. ఎవరైనా తీసుకోవాలంటే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ గుంటూరు డిస్టిక్ పక్కన మనకి చేబర్ల అనే మండలంలో అవుతుందన్నమాట. ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవడానికి అయితే ట్రై చేయండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుందన్నమాట. చాలా మంది అయితే వెళ్ళి చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది మన ఛానల్ కానీ ఫస్ట్ టైం చూస్తే ప్రతి ఒక్కరు కూడా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుంది. వాళ్ళతో మాట్లాడాలనుకున్న వాళ్ళు వాళ్ళతో మాట్లాడి వెళ్ళి చెక్ చేసుకోండి. ఇంకా ఎవరైనా సరే మన ఛానల్లో వచ్చే ఆంధ్రాలో టాటర్స్ తీసుకోవాలనుకున్న వాళ్ళు కృష్ణా డిస్టిక్ కానీ ఎన్టీఆర్ డిస్టిక్ కానీ అలాగే పక్కనే అనమాట తెలంగాణలో భద్రాచలం నుంచి కానీ ఎవరైనా వెహికల్స్ కొనాలనుకున్నా సరే వెళ్ళి చెక్ చేసుకోండి. ఈ యొక్క వెహికల్స్ అనేవి మీ ముందుకి తీసుకొచ్చారనమాట. దగ్గరలో ఉన్న వాళ్ళు ఎవరైనా సరే వెహికల్ దగ్గరికి వెళ్ళి చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి ట్రై చేయండి. టైంపాస్ కోసం అయితే కాల్స్ అయితే చేయొద్దు. అలాగే మీ దగ్గర ఒక 10 కానీ 20 కానీ ఇంకా ఎక్కువ ఉన్నా సరే షోరూమ్ వెహికల్స్ ఉన్నా సరే నాకు మెసేజ్ చేయండి, నేనే మీ దగ్గరికి వస్తాను, వచ్చి వెహికల్స్ గురించి వీడియో అయితే చేస్తాను. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇది వీడియో చెప్పాలనుకునేది ఇంకా